안녕하세요. 아코디언 팝스 오케스트라 지휘자 김지연입니다. 저희가요 1월 20일 날 KBS 아침 방송 굿모닝 대한민국이란 프로에 출연하고 왔어요. 아코디언으로 이렇게 길게 방송됐던 적은 처음이라고 하더라고요. 그래서 30분 동안 생방송으로 출연했는데 많은 분들이 미리 아시고 격려해 주시고 응원해 주셔서 너무 감사하고요. 또 방송이 끝나고 나서 많은 분들과 또 통화하고 연결이 될 수 있어서 정말 감사했습니다. 여러분들 앞으로도 계속해서 열심히 하다 보면 또 좋은 일이 있으리라고 믿습니다. 네. 오늘은 여러분들하고 어떤 곡을 가지고 할까 했는데요. 오늘은 이미자 선생님 곡을 가지고 한번 얘기를 해보려고 합니다. 이미자 선생님, 제가 두말 할 것도 없이 너무나도 트로트계에서는 내놓으라 할 분이기 때문에 제가 그분에 대한 설명을 할 필요가 없을 것 같고요. 너무나 많은 히트곡이 있지만 그 중에서도, 어머니들이 너무나 좋아하는 곡, 아시죠, 여러분들? 여자의 일생. 저도 사실 이 곡 참 좋아요. 멜로디가 너무 그 가사와 너무 잘 맞고 또 들었을 때 그 어머니들의 그 애환이 너무 느껴지기 때문에 제가 이 곡을 연주도 많이 하고 또 어른들이 모이시는 곳에 가서는 제가 이 곡을 꼭 합니다. 연주를 하면 특히 정말 어머니들이 눈물을 훔치시기도 하고 또 같이 따라 부르시기도 하면서 호응을 많이 하시더라고요. 그래서 제가 이거 어머니들이 참 좋아하시는구나. 근데 이제 그 어머니들이 지금 다 할머니들이시죠. 예, 그분들이 너무 좋아하는 그런 곡 여자 일생을 가지고 한번 여러분들하고 연주를 해보겠습니다. 처음에 전주부터 한번 들어가 볼게요. 이렇게 전주가 시작되는 곡이에요. 처음에 보면은 시작이 잔잔하게 가요, 이거는요. 그래서 처음에는 잔잔하게 가다가 그 다음 조금 더 처음엔 잔잔하게 가다가 조금 더 그 다음 프레이즈에 가서는 사운드를 좀 키워주고 그 다음에 이 노래를 제가 이제 수업을 할 때 보면 가장 연주하기가 어렵다고 하는 부분이 바로 이 스타카토 부분이에요. 여기죠. 여기가 어렵다고들 하셔요. 그래서 이것 때문에 여자 일생을 도전을 안 하시다가, 이거 못하겠다고 그러시거든요. 근데 이런 걸 두려워하시면 안 돼요. 처음에는 우리가 그냥 레가토로 그냥 연습을 하는 거예요. 그냥. 하면서 레가토로 먼저 자리를 잘 잡는 그 연습을 하셔야 돼요. 그런 다음에 스타카토를 하셔야지 처음부터 얘를 친다고 스타카토를 막 이렇게 하다 보면은 자리를 놓치고 음이 계속 이탈이 나죠. 이렇게 되기 때문에 여기는 좀 여러분들이 좀 주의하셔서 연주하셔야 될 부분이에요. 그래서 레가토로 먼저 자리를 잘 잡으신 다음에 그 다음에는 이제 스타카토를 연습을 하셔야 돼요. 근데 스타카토를 하는데 보면은 다 이렇게 때려요. 이렇게 때리면 음이탈도 많고 소리가 퍼져서 예쁘게 소리가 안 나요. 소리를 이렇게 모아서 소리를 내야 되니까요. 그래서 레가토도 마찬가지로 아코디언은 때리면서 연주하는 게 아니라 눌러서 연주하는 거기 때문에 스타카토도 마찬가지로 눌러주는 거예요. 그런데 레가토는 음을 다 채워서 눌러주지만 스타카토는 짧게 눌러주는 거예요. 그러면 이렇게 눌러주는 거예요. 그런데 이렇게 누르니까 소리가 안 나요, 선생님. 소리가 안 나요. 이렇게 얘기해요. 소리는 어디서 나죠? 여기서 나는 게 아니죠. 바람통에서 소리가 나는 거죠. 이거를 소리를 내기 위해서 이것만 계속 세게 치면 소리가 날 수가 없죠. 뭐예요? 바람통을 열어줘야죠. 이렇게. 그죠?
저는 아까랑 똑같은 힘으로 여기 쳐줬어요. 그런데 바람통을 써주니까 소리가 분명한 소리가 나왔어요. 그래서 여러분들 이걸 연습할 때는 양손을 먼저 하는 것이 아니라 오른손을 가지고 스타카토 연습을 해주는 거예요. 그런데 자리를 여기서 멀리 떨어져 이렇게 치면은 때려주는 거가 되죠. 쳐주는 거가 되기 때문에 안 돼요. 가까이서, 건반 가까이서 또 옮겨서 아시겠죠? 이렇게 여러분들이 한 프레이즈, 한 마디를 연습하고 그 다음에 또 그 다음 마디를 또 연습하고 또 그 다음 마디를 연습하면서 잘 훈련하면 이걸 극복하면서 여자 일생을 연주를 할 수가 있어요. 근데 이거 한 부분 때문에 나는 여자 일생은 못하겠어요, 선생님. 이렇게 얘기한단 말이에요. 우리가 곡에서 아주 다 어려운 건 없어요. 물론 어려운 부분은 한 군데, 나 두 군데 정도가 좀 내가 극복하기 어려운 부분이 있어요. 그런데 그것 때문에 내가 포기한다면 너무 아깝죠. 그렇기 때문에 저는 그 부분을 먼저 많이 연습해가지고 앞과 뒤를 연결시켜라 라고 얘기를 하거든요. 그러니까 여러분들이 어려운 부분, 또 내가 극복할 수 없는 부분이 생겼을 때는 차분하게 하나하나 한마디씩 짧게 끊어가면서 연주하시면 얼마든지 여러분들 실력이 하실 수 있습니다. 이렇게 해서 전주를 하고요. 그 다음에 이제 노래로 들어갈 거예요. 노래가 저는 이 가사가 너무 절절해요. 처음이 시작이 참을 수가 없어도 이 가슴이 아파도 뭐 이렇게 시작해요. 그러면 해볼까요, 제가? 자, 여기서 참을 수가 없도록 이 가슴이 아파도 여자이기 때문에 말 한마디 못한 채. 제가 여기까지 했을 거예요, 지금요. 그죠? 여기까지 했어요. 그러면 이 아픈 여자라는 사람들은 참아야 되고 아파도 여자이기 때문에 모든 걸 다 참아야 된다는 그런 얘기잖아요. 지금 시대의 여자 일생하고는 너무나 맞지 않아요. 사실은 저도 이해할 수가 없네요. 계속 참아야 된다는 거는. 그래서 좀 예전에 우리 어머니들이나 할머니들은 다 이런 식으로 살으신 것 같아요. 그래서 조금 공감대가 형성되지는 않는 그런 가사이긴 하지만 또 이 가사를 통해서 우리 어머니나 할머니들이 이렇게 살았구나 하는 건 추측할 수가 있을 것 같아요. 그래서 처음에 서론이 참을 수가 없도록 이 가슴이 아파도 여자이기 때문에 말 한마디 못한 채 이렇게 나와요. 여기가 이제 그 여자라는 존재는 이렇다라는 거를 이제 설명을 하고 있고, 그다음부터 약간 이 고조되죠. 클라이막스로 들어가요. 헤아릴 수 없는. 여기까지. 헤아릴 수 없는 서름, 혼자 지닌 채 고달픈 인생길을 허덕이면서. 진짜 너무 슬프다. 헤아릴 수 없는 서름을 혼자 지닌 채 고달픈 인생길을 허덕이면서. 너무 힘들겠죠. 너무 힘들어요. 생각만 해도 너무 힘들어요. 근데 여기서는 헤아릴 수 없는 서름 혼자 지닌 채, 점점 여기서부터 이제 고조되기 시작해. 고달픈 인생길을 허덕이면서까지 했어요. 그래서 제가 코드로 여기서부터 연주했어요. 헤아릴 수 없는 서름 고달픈 허덕이면서. 그쵸? 너무 힘들죠? 그 다음에 이제 결론.
자, 여기서 고달픈 인생길 허덕이면서 왔어요. 그런데 마지막에 그래도 참아야 하느니라, 내가 눈물로 보내면서 여자 일생이 이렇다라는 이야기를 마무리하는데, 정말 곡은 참 좋지만 연주하면서도 좀 가사를 들으면 좀 마음이 좀 별로 안 좋아요. 여자들은 왜 이렇게 살아야 하나 싶은 마음에 좀 그렇지만, 그래도 이 노래가 정말 많은 분들이 사랑하고 또 이 노래를 들으면서 마음에 위로가 되는, 내 인생만 이렇게 살았던 거 아니구나, 다른 여자들도 이렇게 사는구나 하면서 약간의 위로가 됐을라나 그런 생각이 좀 들어요. 그래서 이 노래를 들으면서 눈물을 지었던 그 할머니를 제가 지금도 생각이 나요. 그래서 역시 우리가 노래라는 거는 우리가 들었을 때는 그냥 공감하지 못하니까 이 노래의 그런 깊은 그 마음이 전달이 안 되지만, 이걸 공감하는 사람들은 그걸 그냥 마음으로 받아들여서 나의 위로처로 삼는 거기 때문에 너무 노래가 좋은 것이다라는 생각이 듭니다. 여러분들, 오늘은 잠깐 동안 여자 일상에 대해서 여러분하고 얘기했는데요. 또 여러분들이 저는 이런 곡을 한번 해줬으면 좋겠습니다 라고 요청하시면 제가 또 그것 가지고 얘기를 해드릴게요. 짧은 시간에 하는 거기 때문에 제가 뭐 많은 걸 여러분들에게 알려드릴 수는 없지만, 제가 지금 알려드리는 거는 저희 여자 일생을 연주할 때 여러분들이 어떤 걸 포인트를 가지고 어떻게 느낌을 살리면서 연주하는지에 대한 이야기만 제가 잠깐 했어요. 여러분들 한번 아코디언 여셔서 한번 해보시고 또 저희들 공연이 3월 달에 3월 13일 날 대구에서 하고요. 4월 17일 날 또 광주에서 해요. 작년에 1년 동안 너무 힘들게 보냈거든요. 근데 올해 드디어 이제 공연 날짜를 잡고 있는데, 이 공연이 어떻게 될지는 잘 모르겠어요. 하지만 올해는 잘 될 거라고 믿고 좀 열심히 공연을 해보려고 합니다. 여러분들 많이 응원해 주시고요. 저희와 함께 아코디언 사랑해 주세요. 여러분들 안녕히 계세요. 감사합니다.